카페 아르바이트를 하게 되어서 어울리는 복장을 입어봤어요. カフェのアルバイトで制服を着ることになったんです。 괜찮으시다면 잠시 휴식이라도 어떠세요? よろしければ一息ついていきませんか？ 카페 아르바이트 일도 신선하고 재미있네요. 그렇지만 역시 요리를 수련한다는 측면에서는 급양부 일이 더욱 중요한 것 같아요. カフェのお仕事すごく楽しいです。でもお料理はあまりしないので、給食部のお仕事をもっと頑張らなきゃって思いました。 정말 선생님 간지럽다고요. 감사드려요. 조금 긴장이 풀렸어요. 先生、くすぐったいです。ありがとうございます。おかげさまで少しリラックスできました。 휴일이든 아니든 응급의학부가 할 일은 변치 않습니다. 休日であろうと救急医学部の所属であることに変わりはないです。 이곳은 저의 학원이고 참으로 많은 일들이 일어나는 곳입니다. 종합적으로 저에게는 꽤 즐거운 장소입니다. ゲヘナ学園ではたくさんの出来事が起こります。結構楽しい場所ですよ。 제 옷 어울리나요? 제가 그런 말을 하다니 신선하시다고요? 주위에서 권해준 잡지에서 읽은 말입니다만 선생님이 저에게 신선함을 느끼셨다니 보람이 있네요. この服似合っているでしょうか？そんなことを聞くなんて新鮮。雑誌にあったセリフだったのですが、先生にそう思っていただけたのなら言った甲斐がありました。 혹시 다음 휴일에 개엔나를 방문하실 생각이 있으시다면 저에게 먼저 연락을 주시면 감사하겠습니다. 그 편이 가장 안전할 테니까요. 次にゲヘナに来る際は私にご連絡いただけると嬉しいです。その方が一番安全でしょうから。